สวัสดีจ้า กินซุปหน่อไม้จ้ะ ซุปหน่อไม้กับผักล้วนๆ บุ่ม กับผักกันไทย มาเด้อ พี่น้อง พ่อแม่พี่น้อง ทั้งหญิงและชาย กระดาษก็ไปใส่ มีแหนมพร้อม อันนี้บักพริก มากินกับแหนมตำนี้ เอา อุ้ย หลายแท้สิอิ่มหรือ พี่น้อง พามาอย่างงาม มื้อนี้แหนม บ่ได้มาเป็นก้อน ใบบัวบกจ้ะ หรือผักหนอก หนังปลาแซลมอนพี่น้อง จะหิมก็เสียดาย ก็เลยเอามาย่างมาทอด เดี๋ยวพี่น้องหัวขาดแป๊บนึง ปรับกล้องจากหัวมันขาด ว่าจะไปซื้อใบอันเสื้อผู้มากินกับอูหน่อไม้อะ จะตำแจ่วคือสมัยอีพ่อแล้ว พ่อข่อยแล้วเฮ็ดให้กินได้น้อยๆ อูหน่อไม้ใส่ยานาง ใส่น้ำปลาร้า แล้วก็เอาบักพริกอันนี้แหละ พริกป่นเนี่ยมาตำแจ่ว น้ำละลาย เอาผักอีเลิศห่อ แล้วก็เอาอูนี่ใส่ แล้วก็ตักแจ่วใส่ กินกับยอดใบบักกอก ยอดบักกอก ดอกข่า สารพัดผัก สวดพระเขาอยู่ อีพ่ออีแม่ข่อยเพิ่นมักกินผักพี่น้อง ถ้ากับข้าวมื้อใดบ่มีผักก็คือจ่มโลด กินกับก๋วยเตี๋ยวนะ โหระพา แซ่บหลายพี่น้องเอ้ย อยู่เมืองนอกอะ พอได้อยู่ได้กินอยู่สมัยนี้ ร้านไทยเพิ่นมีเนาะ ของบ้านเฮาพอได้กินอยู่ แต่สิมัน 100 เปอร์เซ็นต์คือบ้านเฮาเลยมันก็บ่แม่นพี่น้อง ต้องดัดแปลงเอาบางอย่าง บางอย่างบ่มีก็หาดัดแปลงเอา ผักกะแยงหรือผักขะแยงเนี่ย เขาจะมีกลิ่นเฉพาะตัวเขาพี่น้อง ผู้ลางคนเพิ่นก็บ่มักกลิ่นมันแฮง กลิ่นมันจะคือกลิ่นโตแขกล่ะค่ะ กลิ่นขี้เต่า ผักนอกหรือใบบัวบกเนี่ย ขึ้นนำไฮ่นำนาก็บ่ใช่ว่าสิเก็บกินได้อยู่บ้าน อยู่เมืองไทย บัดได้มาอยู่เมืองนอกก็ซั่น โอ้ย แพงก็ซื้อกิน บักแข้งมื้อนั้น อยู่เมืองไทยคันบ่ได้นึ่งปลานึ่งหยังบ่กินเด้อ บ่กินดิบพร้อม เอาไปนึ่งใส่ปลา บ่ซั่นก็ลวก คือโบราณเพิ่นว่านั่นจ้ะ บ่อึดมันบ่อยาก แม่นเพิ่นเว้าถืกคัก ผู้เฒ่าก็ได้ บ่อึดบ่อยาก ยามมันอึดค่อยอยาก หอมบักพริกป่น หอมหินๆ ขึ้นดังนะ กินกับส้มปลาโตที่เป็นโตไหม แม่ข้อยก็มักเอาปลาขาวมาเฮ็ดปลาส้มเป็นโต เฮ็ดแบบแซ่บๆ แข็งอันตัน กินกับบักพริกกัน เหลือบักลิ้นไหม้พี่น้อง บ่ทันหาซื้อ บ่ทันได้ ง่ายดีครับ ให้เบิ่งก่อนนะ แซ่บเปื่อเด้อพี่น้อง น้ำจานนาง ตำใส่น้ำปูพร้อมเด้อพี่น้อง น้ำปูทางเหนือจ้ะ น้ำเพิ่ม บักพริกป่นกำลังออกฤทธิ์จ้ะ 20 นาทีแล้วพี่น้อง แป๊บเดียว 20 นาทีแล้ว จะข้ามกัน น้ำตาไหลแล้วพี่น้อง ไปแล้ว ไปแล้ว น้ำตาไหล ขอบคุณทุกเมนต์ ทุกไลค์ ทุกซับสไครบ์ ทุกกำลังใจเด้อจ้ะเด้อ คลิปนี้ไว้แค่นี้ พ้อกันคลิปหน้า สวัสดีจ้า หน่อไม้กับเผ็ดบัดนี้ เริ่มเผ็ด หน่อไม้กับบักพริกซนกันจ้ะ ให้เลยบัดนี้ บาย